ओम जय श्री कृष्णचंद्र श्रीमद्भागवत नवम स्कंद षष्ठ अध्याय पंचम भाग। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। देखिए रोहित भाग्य कुटुंब मध्य सुख भोग मुए कोई गुहाश्रम साधे गुह मेधि धर्म एते विचारे तपसारी गुह कहे चित्तवधि मार्गे चलते से विचारी विवाहते मनोरही गृहस्थ धर्म नुहे भले दया परिग्रहण कले एते विचारे दूध चित्ते मिलिले नृपति अग्रते मुनि आगम आया देखी उठिले आसन बिखी अतिथि मते पूजा कला आसन बसाइला विनय भावे पोचा करी दयाई मुनि भय कहिए आया मुख चाही विवाह कराओ मोते तुही गुह जन्मेला मोर मायना कन्याए मोते दियलायन मोहर संतति हইলে सधर्मर की बोध भले हेमंत मने मुख सोए आया विचारे माने गोई बुद्धंक माधेयति बोध गुह कराए कलाशय मोर दुहिता अति सुखी ଏହା କରିଲେ ଦୁଃଖୀ ନଦେଲେ ମୋର ଭଲ ନାହିଁ ଏତେ ବିଚାର ମନେ ଚାହିଁ বল এসিরে করে ভ্রমণে শুনা কহি পঞ্চাশ কন্যা অসি মোর অন্তপুর কবি কয় যে কন্যা তোমাঙ্ক বইব সমতি করি প্রিয় ভাব সে কন্যা দেবী নিশ্চয় হেমন্তরায় সত্য পাই মনে উঠিলে তোষ হই তথ্যই অন্তপুরে যাই দ্বার পালঙ্ক রায় কহে বৈরাগে নিয়ে যাও তুই যে কন্যা বই বই বয় দেবই সত্য এ মোহর দ্বার পালর হস্ত ধরি পুরী প্রবেশী সৌহরি দ্বার পালর হস্ত ধরি পুরে প্রবেশী সৌহরি মেলে কন্যাঙ্ক মন্দিরে মায়া মোহন কলে বয়ে রূপিকন্ধর পতি গঞ্জে জগন্নাথে পুঞ্জে কন্যাকু চাহি দ্বার পার অঙ্গুরি সঙ্গীত কপোল বলয় কন্যা মুখ চাহি তোমার পিতা আজ্ঞা পাই সঙ্গতি আই অশুভয় যাহার ইচ্ছা তুমি বল একই কন্যা দেবয়ান অধিকে নাহি প্রয়োজন কন্যায় তার মুখ চাহি নয়ন পিছান চলই সবে ইচ্ছন্তে তার সঙ্গে অনরজিশন পতঙ্গ এক আরক আগ হই বলন্তি মোর বল এহি মুহি বইবি আগ কই নিশ্চয় স্বামী এব হরি। ওম জয় শ্রী কৃষ্ণ।